నిజామాబాద్ జిల్లాలో ఓ యువకుడు ఆన్లైన్ గేమ్ కి బలయ్యాడు. రుద్రూర్ మండలం రాయకూర్లో ఆన్లైన్ లో పేకాట ఆడి మకిరి గంగాధర్ అనే యువకుడు 5,000 పోగొట్టుకున్నాడు. తండ్రికి తెలియకుండా తండ్రి ఫోన్ ద్వారా 5,000 తన ఫోన్ లో వేసుకుని ఆడి పోగొట్టుకున్నాడు. తండ్రి కోపగిస్తారు అనే భయంతో ఓ పాత ఇంట్లో ఉరివేసుకుని ఆత్మహత్యకు పాల్పడ్డాడు గంగాధర్. సమాచారం అందుకున్న పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. టీ తెచ్చినావు అక్క? తేలే వామ్ము తలనొస్తా. చాలా హాస్టల్ పోయి తాగుతా అయిపోతుంది. అయిపోయింది ఇక నా షిఫ్ట్ కూడా. తాయిలే ఎవరు కట్టిల్లు బిల్లు? తాయి బయటపడ్డావా?